여기 무려 축구장 150개 크기 숲의 도시가 있습니다. 숲 3개를 합쳐 만든 산림생태종합단지라는 사실. 기특하게도 휠체어도 다닐 수 있는 무장의 숲길이 있어 고령의 어머님, 아버님 누구나 편하게 걸을 수 있습니다. 이곳은 연간 10만 명이 다녀가는 충청권 대표 숲 여행지. 원시림에 가까운 숲이 그대로 보존돼 있어 들숨마다 건강이 차오릅니다. 직접 걸어보고 싶으시다면 화면 2번 톡톡. 이곳은 인삼의 고장 충남 금산 산림 문화타운입니다.